ব্লগ হয়েছে। দারুণ লাগলো। আজও 3 নম্বর ব্ল্যাক ফরেস্ট আমার বাড়িতে এসে উপস্থিত হয়েছে। একটু সাইডে, এদিকে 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 প্যারেন্টস এদিকে। চলেন 3 জনে মিলে কেক কাট করি। নিউ সাল 3 জনে মিলে একসাথে স্টাर्ट করি। है पकड़ लो, उनकी हाथ पकड़ लो, इसका यहाँ पर पकड़ लो। हाँ, Happy birthday to you. Happy birthday to you. Happy birthday to Purvasha. Happy birthday to you. বাজিগুলো একদম মানে মিলিমুন বিয়েতে পড়ছে, পিঠে পিঠে পড়ছে বড় বাজিগুলো। चलो अब केक पार्टी, केक से होली खेला जाए। ও তুমি একটু না দুদিক থেকে দুজনে দেবে। আচ্ছা, ভিডিওটা রেকর্ডিং হচ্ছে, এত কথা নয়। ये लो केक खा लो, थोड़ा नाक में लगा लो। ऐसा रिवाज चलता है, केक काटो और मुंह में लगाओ। आप भी थोड़ा केक खा लीजिए, थोड़ा सा केक खाओ और थोड़ा नाक में लगा लो। ऐसा चलते रहता है।